సింగిల్ డోర్ డబుల్ డోర్ ఫ్రిడ్జ్లు అయిపోయి ఇప్పుడు 4 డోర్స్ ఉన్న ఫ్రిడ్జ్ వచ్చింది. ఈ ఫ్రిడ్జ్ ఎల్జీ వాళ్ళది. ఇది 3 లక్షల దాకా విలువ చేస్తుంది. ఇక్కడ 4 డోర్లు ఉన్నాయి. ఫస్ట్ డోర్లో ఇక్కడ డ్రింక్స్ అవి పెట్టుకోవచ్చు. ఇక్కడ చాలా సర్వ్స్ ఉన్నాయి, దాంట్లో ఏమైనా కావాల్సిన పెట్టుకోవచ్చు. ఇది సెకండ్ డోరు. ఇక్కడ ఇది వాటర్ ఫిల్టర్, సో ఇక్కడ వాటర్ పట్టుకోవచ్చు, ఐస్ క్యూబ్స్. ఈ థర్డ్ డోరు. ఈ థర్డ్ డోర్లో కావాల్సిన పెట్టుకోవచ్చు. ఫోర్త్ డోరు వెజిటేబుల్స్ అండ్ ఫ్రూట్స్ ఏదైనా కావాల్సినవి పెట్టుకోవచ్చు. దీని విలువ కేవలం 3 లక్షలే. ఇంకోటి ట్రిపుల్ డోర్ కూడా ఉంది పక్కనే. సో ఇది ట్రిపుల్ డోరు, ఇది కూడా సేమ్ కాస్టే 3 లక్షలు. ఆ రకంగా డిఫరెంట్ ఖరీదైన ఫ్రిడ్జ్లు ఉన్నాయి. ప్లీజ్ సబ్స్క్రైబ్.